sky touches the ground, echoes of the clouds as I chase what's unbound. Every step a story, every breath a new vow. TT 喺今個旅程會以背包露營嘅方式遊歷英倫山峰。英倫山峰就係英國3個地區嘅最高峰。蘇格蘭最高峰 Ben Nevis 海拔1345米，威爾斯最高峰 Snowdon 海拔1085米，英格蘭最高峰 Scafell Pike 海拔978米。Here at the top I find my own now. On the lofty trails of 3 peaks, feeling so alive. 好凍啊！朝頭早6點20幾分，行過遊客中心嗰度準備上山，好得意啊！佢哋都食緊早餐啊，羊仔喺度飲奶。喺上 Ben Nevis 之前，必須要經過一條橋，因為要過河。喺橋上見到一塊紀念嘅牌匾，係紀念 Kevin Haggerty。佢曾經喺遊客中心工作，後來因血癌離世。好多羊喺度。呢條路，加油啊！睇嚟好多羊啊！前面嗰個着短褲啫喎，但係好凍啊！晏啲就會開始熱，大概11點到啦。喺4月2號至6月30號，羊人會喺呢度生小羊仔。呢度都有間酒店嘅喎 ，Ben Nevis Inn。前往 Ben Nevis。一開頭都係意式型咁上。好似近咗啦，羊仔喺度啊！又唔使走。Hello。即係人喺度望風景。
呢度有條落山嘅路，可以通往青年旅社。呢度望到成條河，一開始路過條河，上面前面好似山頂，但係其實仲有好長遠嘅路。我想冇瀑布啊！好大聲嘅流水聲，一條河一路流落去，流去下面打埋嗰條河嗰度。有羊屎，有羊屎喎！咪上面就係，但係偏偏要咁樣打橫行上去，呢度可以爬上去就好啦。呢邊係山頂，好遠喎！呢邊係山頂，要上嗰邊。嗰邊有個湖，就到啦。啲水流落湖度。呢度有路可以落去個湖。
勁大風啊！條路喺嗰邊啊！要踩水果。太陽啊！好斜嘅碎石路，同時非常大風，好驚企唔穩俾風吹走喎。呢度有少少梯級啦。好肚餓，食啲嘢。蘇格蘭製造嘅牛油手指餅，好適合帶備上山做乾糧，而且超級好食。開始見到路上有積雪，好彩只係路過，唔使踩雪。
行到呢度要踩水先過到啊！大腳印。佢要行。嗰個應該係山頂啩，有狗腳印，狗仔都行到。其他人好似行緊街咁，行得好輕鬆。英國人登山好厲害啊！其實可以行呢座山不斷練習，因為行一趟 Banley Face 已經可以經歷大大細級嘅路、石澗路、勁砌嘅碎石路，仲有雪地。最穩就係踩入人哋踩過嘅腳印深坑嗰度。嗰度應該係山頂啦。
前面嗰班人喺雪上面玩坐住向下滑，原來係今朝同我差唔多時間出發登山嘅嗰班警察，佢哋而家落山啦。呢啲石頭都係引路嘅標記。咁凍同埋大風嘅環境，前面嗰位竟然可以咁鬆容，淨係着住短袖同短褲嚟行。英國人可能已經習慣咗，唔覺得凍啦。仲未到山頂啊？咁遠嘅？終於到 Benefit 山頂啦！呢個位置擋風嘅。山頂嘅處好多人影相，我喺呢間石屋旁邊行下啦。呢度有塊牌匾，原來呢間石屋係蘇格蘭氣象學會喺1883年至1904年嘅氣象觀測站嘅遺址。
every summit I renew a spirit fierce, brave and true. Now I see the world from new heights, guided by the stars in the night, forever chasing peaks and dreams. In the mountains, endless streams. 終於輪到我上去影相啦！ Walking the peaks where the sky touches the ground, echoes of the clouds as I chase what's unbound. Every step a story, every breath a new vow. Here at the top I find my own now. On the lofty trails of three peaks, feeling so alive, where the snow meets the endless sky, I thrive. 下一集將會係從 Bentley Face 落山嘅片段，咁斜同崎嶇嘅山路，往往都係落山比上山難㗎。下一集見。 From Scotland's heights to Wales' embrace, every mountain